กราบสบายดี สบายดีและสวัสดีพ่อแม่พี่น้องเอฟซีกันเมิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทยหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว ตอนนี้ก็อยู่ที่เฮือนแม่ตู้คำคือเก่าคือเดิมเนาะ ก็สิมาปั่นซอยช่างเปลี่ยนเนาะ กลับมาช่างวันเนาะ เพิ่นกำลังปั่นปูนทาเนาะ เข้าไปหาเพิ่นเลยเนาะ น้องตุ่น ทักพูดว่าน้องตุ่นนอนเวน สบายดีน้องตุ่น เย็นดีบ่ อยากหลับ สบายดีน้องโฟง สบายดีเด้ออ้ายเปลี่ยน บ่าวทองหวาน คือว่าแล้วแล้วยังเนาะ พอดีแหละ อันสิมาปั่นซอย เพิ่นกำลังปั่นได้ครึ่ง บ่ทันครึ่ง ให้มันเห็นนะ เนี่ย สิปั่นแค่นี้ สบายดีน้องตูน บอกเมื่อกี้ ก็นึกว่ามือกล้อง บอกว่ามันเรื่องหนัก มีกล้องไหม มีกล้องใหม่ เนี่ยได้มีด มาทันอยู่ เดี๋ยวเอาไปเปลี่ยนอีกแล้วว่ะ นี่มาทันอยู่ น้องตูนเอ้ย ขอปูนหน่อย ปูน เออ ขอปูนหน่อย ได้แล้ว ไหนดี เดี๋ยวให้น้องภูมิจับให้หน่อยหนึ่งเนาะ เดี๋ยวให้น้องตุ่นตักก็ได้ น้องตุ่นเดี๋ยวตักปูนให้เด้อ ให้น้องภูมิจับกล้องให้ เดี๋ยวให้ก็ปั่นเลย เส้นตัวนี้ก็ปั่นเลย บ่เห็นน้องราตรีมันมือเนาะ มาอยู่บ่มื้อนี้ เพิ่นอันนั้น เพิ่นเมือบ้าน เมือบ้านบ่ แม่น น้องสิ น้องทงก็อยู่เตาถ่าน แปลงรถ จ้างช่างเขาเฮ็ดให้อยู่ เอาปูนบ่ เอาน้ำมันก็ได้นี่ ปูนเบิด ปูนเบิดบ่ แม่น ตบก่อนก็ได้ เดี๋ยวตอนนี้บ่าวจำม่ำก็ขึ้นเต็ม รอถ่ามันมัง เดี๋ยวก็ปั่นให้เลยเนาะ มันแล้วตัวนี้เลย เสียงเพลงบ่ไปดอก ใช้มือบ่ทายสีดำอีกอันหนึ่ง อยู่ในคูบบ่อ้ายเปียก จะนะฮะลงให้เพิ่นแป๊บนึง พอดีแล้วเลย ซอยเพิ่นแล้วเลย มื้อนี้ใครแต่แล้ว แล้วแต่เว้นพักผ่อนเนาะ บัดนี้เนาะ อ้ายเปียก ก็มีเวลาพักผ่อนนี่ เพิ่นให้เข้าเลยบ่วงกบนะ หรือว่าติดกะโหลก่อน บ่าววัน ช่างวัน ติดกะโหลแล้วเรียบร้อยก่อนเนาะ ทาสีแล้วหมดบ่ ค่อยเข้าบัดเดียว แม่น เดี๋ยวอ้ายปั่นให้ตัวนี้ แล้วพออ้ายขึ้นเต็มแล้ว เดี๋ยวเพิ่นปาดมันบ่เพียง เอาเติมปูน เอาถ่านมังแล้วก็ปั่นงามเลยมัน มื้อนี้คือสิเลิกไวอยู่มื้อนี้ ก็ 2 โมงปลาย 2 โมงครึ่ง ใกล้สิสำเร็จเสร็จสิ้นแล้วพ่อแม่พี่น้อง เหลือแต่ปั่นเท่านั้น เทิงๆ ช่างเปลี่ยนเพิ่นปั่นแล้วแหละเนาะ ลงฟองเรียบร้อย เดี๋ยวบ่าวจำม่ำก็สิปั่นด้านนี้ เสียงแม่เฒ่าพันพื้นอยู่ในพุ้นเนาะ ยืมในมือกระต่ายสีดำให้ อันนี้กัน แล้วตะเวนไปหาเห็ด ตอนนี้บ่าวสมมก็ลงฟองเป็นที่เรียบร้อยนะ โอเค ลงฟองแล้วล่ะ เอาไปมือสิปัด ก็สิได้ไปหับลูกเนาะ 3 โมง จะหน่อยครับ ไปหับลูกเด้อ เปลี่ยนเด้อ ขอบใจ ขอบใจ เรียกว่ามาบ่ทันปั่นปูนบ่ เป็นว่าแล้วแล้วว่ะ เป็นว่าพากันพักผ่อนนะ หนึ่ง สอง สาม อีกมาเลยกันเบิด พอแล้วบ่ น้องตุ่นก็เป็นมือกล้องให้ ป้อนน้ำหน่อยน้องตุ่น โอเคนะ มาฮอดนี่บ่าวสมมก็ขอขอบบุญขอบคุณพ่อแม่เอฟซีคนทุกท่านนะ ที่เบิ่งคลิปบ่าวสมมแต่ต้นจนจบ โดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจบ่าวสมมเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชมเนาะ ก็ขอให้พ่อแม่เอฟซีหมดทุกท่านจงมีสุขภาพร่างกายแข็งแรง ปราศจากโรคภัยไข้เจ็บเนาะ คิดสิ่งใดก็ให้ได้สิ่งนั้น สมความมุ่งมาดปรารถนาเด้อ ไปไสมาไสขอให้แคล้วคลาดปลอดภัยเนาะ บ่าวสมมก็สิได้ขอตัวลาพ่อแม่พี่น้องไปก่อนเนาะ ก่อนอื่นหมดก็ฝากช่องบ่าวสมมเด้อ ฝากกดติดตามเนาะ กดไลค์กดแชร์ อย่าลืมกดกระดิ่งเพื่อบ่พลาดคลิปใหม่ของบ่าวสมมเนาะ เจอกันคลิปหน้าพ่อแม่พี่น้อง ขอกล่าวคำว่า สบายดี สบายดี บ่าววันทองสบายดี โดย สบายดี ช่างเปลี่ยน ช่างเปลี่ยน สบายดี บ๊ายบาย บ๊ายบาย บ๊ายบาย